간격 띄우면 안 됩니다. 얼른 가져오세요. 가져오세요. 우리는 문재인 좌파 독재 정권한테 완전히 속은 거예요. 나라를 완전히 팔아먹은 거예요. 문재인은 매국자입니다. 이상 대한민국의 대통령이 아니에요. 조국 같은 인간을 법무부 장관에 앉히겠다는 것은 국민하고 대놓고 싸우겠다는 겁니다. 우리 공화당과 태극기 애국 동지들은 문재인을 끌어내자! 더 이상 용서할 수가 없는 겁니다. 문재인 좌파 빨갱이, 통착 빨갱이 몰아내자! 태극기를 사랑하는 애국 국민 여러분, 우리는 지금 우리 목숨을 다해서 나라를 바로잡아야 할 때입니다. 문재인 정권을 끌어내서 대한민국을 바로잡아야 할 때입니다. 우리 모두는 힘을 합쳐야 될 때고, 우리 모두는 죽을 각오로 전쟁에 임해야 될 것입니다. 여러분, 반드시 끌어내려질 것입니다. 태극기를 사랑하는 여러분의 힘으로 확실하고 분명하게 끌어내립시다. 여러분, 존경하는 동기 여러분, 오늘 제가 끝까지 둘러봤는데 끝이 안 보여요. 8월 때보다 배가 나왔습니다. 여러분, 이제 우리 국민들이 깨어났어요. 이 문재인 정권이 무엇하겠다는 것을 확실히 알았습니다. 여러분, 이 추악한 자들이 국민을 속이고 대한민국을 절대로 팔아먹을 수가 없는 겁니다. 여러분, 저는 조국이 같은 인간은 모랄 가치가 없어 언급도 하지 않고 있습니다. 조국은 누굽니까? 바로 문재인이가 몸통입니다. 저 문재인을 대통령 자리에서 끌어내리지 않으면 우리 미래가 없답니다. 여러분, 더 일어나야 합니다. 여기서 만족해서도 안 됩니다. 우리는 오늘 위해서 자신을 가지고 이 문재인 정권 타도에 나섭시다. 오늘 정말 감사합니다. 앞에 자유한국당 제가 떨어지다 와 있는데 저 우리가 겁이 나서 지금 나가지도 못하고 있어요. 동기는 3년간의 우리의 투쟁이 결코 헛되지 않았음을 오늘처럼 확인을 했습니다. 여러분들이 이 역사의 주인공입니다. 여러분들이